咧大會嘅經驗，詩篇23第4節佢講，雖然我嘅路途要黑暗無天，也要危險，我唔會驚，因為到上帝佢嘅同在佢講，佢嘅棍來看待嘅，而是上帝要同在，上帝要照顧，上帝要安慰，因為到咩呢？因為喺詩篇23第1節大會讓人講，上帝都係我嘅牧者，我唔會受欠賣。當佢驚，佢得到上帝嘅力量，便唔會驚；當佢煩，佢得到上帝嘅安慰。那麼受欠緊，你驚了，上帝祝福你，便唔會；你煩了，上帝祝福你，安慰你，便要開心，便要快樂。然後一個詩篇23第2節讓人講到，佢上帝讓你水彩青草碰體面，佢帶你去平靜嘅水，表示咩意思？上帝要照顧你，要看顧你，要祝福你，種種佢照顧好，心中你得到要平靜。雖然上帝很祝福你，而是你行暗危險，上帝要照顧，上帝要跟你同在。詩篇23第3節咁樣講到，佢本日生命舒服，佢勸你去對嘅路，因為上帝嘅名，那每年聽上帝嘅路，雖然要黑暗無天嘅路，你唔是驚，因為上帝帶你去平靜嘅路，帶你去對嘅路，帶你去得福嘅路，帶你去勝利嘅路。阿啥，你愛依靠上帝，耶穌基督做一個牧者，所以你寫緊你行到一天，你得到利息嘅路，得勝嘅路，上帝祝福，攏總要聽你禱嘅，阿門。